사와디크랍, 봄치 이체미크랍, 마티아오 까오리 깐나크랍, 까오리 러투콘 유나크랍. 제가 보통 바다를 가서 힐링을 하는 편인데 속초나 강릉 같이 바다 앞에 있는 장소에 가서 그 앞에 있는 카페에서 커피를 마시면서 여유도 찾고 따뜻한 분위기를 느껴보셨으면 좋겠습니다. ก็คือส่วนตัวผมอะครับผมชอบไปพักผ่อนที่ทะเลใช่ไหมครับก็เลยอยากจะอาจจะเป็นสถานที่ชื่อว่าซกโชหรือไม่ก็คังมึงไปแล้วก็แบบไปคาเฟ่สวยๆบรรยากาศอบอุ่นๆแล้วก็ดื่มกาแฟในการพักผ่อนในการเดิน โดยเฉพาะตัวฉันเองที่น่ารักแบบนี้누구세요ใครฮะ 저기 계세요. 네, you're so pretty. 채미 씨, 레디, 액션. Hey Tip, you're so pretty. 한국 분들이 한국 드라마를 통해서 한국을 접하게 되잖아요. 그래서 그 화면 속을 넘어서 또 다른 한국의 다른 매력 어떤 것을 가장 보여주고 싶으신지. 아무래도 한국의 음식들과 다양한 명소들을 함께 공유하고 싶은데요. 예를 들어 성수동이나 합정, 연남 같이 되게 요즘 핫플레이스인 곳들을 소개해드리고 싶고 또 거기에 있는 다양한 맛있는 음식들과 구경거리들을 함께 공유하고 싶습니다. ผมอยากที่จะแนะนำอาหารแล้วก็สถานที่ซึ่งตอนนี้ครับที่เกาหลีที่มันกำลังดังๆมากๆก็คือเป็นย่านที่ชื่อว่าย่านซองซูย่านยองนัมแล้วก็ย่านฮกจอนใช่ไหมครับก็คือเป็นสถานที่ที่แบบเป็นตลาดมากๆอยากให้ทุกคนเนี่ยน่าไปเยี่ยมชมแล้วก็ทานอาหารกัน นอกจากสถานที่ฮิตในเกาหลีแล้วส่วนใหญ่มีสถานที่ไหนไหมที่คุณอีเจมินชอบไปพักผ่อน 그러면은 유명한 곳이 아니더라도 배우님이 개인적으로 좀 많이 찾아가게 되는 장소가 어딘지 궁금하시다고 했어요. 제가 보통 바다를 가서 힐링을 하는 편인데 속초나 강릉 같이 바다 앞에 있는 장소에 가서 그 앞에 있는 카페에서 커피를 마시면서 여유도 찾고 따뜻한 분위기를 느껴보셨으면 좋겠습니다. ก็คือส่วนตัวผมอะครับผมชอบไปพักผ่อนที่ทะเลใช่ไหมครับก็เลยอยากจะอาจจะเป็นสถานที่ชื่อว่าซกโชหรือไม่ก็คังมึงไปแล้วก็แบบไปคาเฟ่สวยๆบรรยากาศอบอุ่นๆแล้วก็ดื่มกาแฟในการพักผ่อนในการเดิน คำถามต่อไปครับถ้าให้เลือกได้หนึ่งฤดูในการถ่ายทำซีรีส์คุณอีเจมินอยากจะเลือกฤดูไหนครับ 다음 드라마 첫 장면으로 한국 계를 딱 하나만 고르셔야 된다면 가을과 겨울 중에 어떤 거 고르고 싶으신지. 저는 개인적으로 가을을 좋아하기 때문에 아름다운 단풍이 물들은 남산 아래에서 시원한 바람을 맞으면서 저희 드라마 첫 장면에 그 아름다운 풍경을 함께 보여드리고 싶습니다. ผมชอบฤดูใบไม้ร่วงครับก็เลยอยากจะอาจจะเป็นสถานที่ที่แบบเป็นวันเสาร์แล้วใต้น้ำตาลเขาตอนที่ใบไม้ไม่กำลังเปลี่ยนสีอาจจะเป็นฉากแรกในซีรีส์ที่น่าจะงดงามแล้วก็ดูดี คำถามต่อไปครับหากวันนี้มีแฟนๆชาวไทยอยากจะไปเที่ยวเกาหลีเป็นครั้งแรกแล้วอยากจะให้คุณอีเจมินแนะนำว่าสถานที่ไหนห้ามพลาดเด็ดขาดเมื่อไปทำเกาหลี 만약에 한국 처음으로 가시는 팬분이 계신다면 이거는 꼭 놓치지 말아야 할 것이 있다면 어떤 거가 있을까요? 만약에 한국을 처음 여행을 하시는 거면 꼭 한강 피크닉을 즐겨보셨으면 좋겠는데요. 거기에서 이제 돗자리를 깔고 맛있는 치킨을 먹으면서 친구들과 얘기를 나누다 보면은 한강 너머로 보이는 저무는 노을을 보면 되게 여유도 만끽하고 한강의 낭만을 느껴보실 수 있을 거라고 생각을 합니다. ถ้าเกิดว่าไปที่เกาหลีเป็นครั้งแรกนะครับผมอยากจะแนะนำที่หันกันแนะนำไทยเลยครับอยากให้แนะนำให้ไปที่หันกันที่นั่นคือคงเสือแล้วก็ดูให้ทานไก่ทอดกับเพื่อนพูดคุยกันแล้วก็ดูพระอาทิตย์ตกของเราเนี่ยมันน่าจะเป็นงานที่แบบฟินมากๆ คำถามสุดท้ายครับอยากให้คุณอีเจมินเชิญชวนแฟนๆชาวไทยไปเที่ยวเกาหลีเป็นภาษาไทยหน่อยครับ 그리고 마지막으로 한국에 놀러 오라고 태국어로 멘트. 네, 마티아오 까오리 깐나크랍, 까오리 러투콘 유나크랍. 네, ประมาณนี้ครับ
마지막으로 사와디캅 봄치 이재민 마지막으로 항상 사와디캅 봄치 이재민 마지막. สวัสดีครับผมชื่ออิเชมิครับ ติดตามข่าวบันเทิงได้ที่นายตะเทนทุกช่องทาง กดไลค์กดแชร์ด้วยเนาะ